เมนูวันนี้ขอปาแม่เยียะแก๋งแม่หนุนใส่ซี่โครงหมูเมาะๆ สักกำ ล่าสุดน่าจะได้กิ๋นต๋อนปี๋ใหม่เมืองละครับเมนูนี้ บ่รอจ๊า เฮาก็มาเตรียมของเยียะกั๋นเลย สูตรนี้ก็จะมีเกลือแก๋งใส่ลงไปหน่อย จากนั้นก็เอาพริกแห้งเล็ก พริกแห้งใหญ่ กระเทียม หอมแดง จะไคร้ใส่ลงไปได้เลยครับ พอตำพริกแก๋งจะได้ตี้แล้วก็เอากะปิย่างไฟใส่ลงไปตวย ตำกู้อย่างหื้อเข้ากั๋นแหมกำ ก็มาเตรียมตั๋วแก๋งกั๋นเลยครับ ขั้นต๋อนต่อไปเฮาก็จะตั้งน้ำมันหื้อฮ้อน แล้วเอาพริกแก๋งตี้เฮาตำใส่ลงไปคั่วตวยกั๋น พอผัดจ๋นพริกแก๋งได้ตี้แล้วก็ใส่ซี่โครงหมูลงไป สูตรนี้ผมก็จะใส่กระดูกหมูลงไปตวยเน่อ พอเฮาผัดจ๋นหอมได้ตี้แล้ว ก็ใส่น้ำล้างครกลงไป ต๋ามด้วยน้ำเปล่า จากนั้นผมก็จะตั้งหม้อตุ๋นต่อเลยครับ จ๋นกว่าซี่โครงหมูจะเปื่อย ระหว่างรอเฮาก็จะมาเด็ดผักเตรียมไว้ ในนี้ก็จะมีผักแค ส่วนผักละเฮาก็จะใส่ตี้อันอ่อนๆ พอกระดูกซี่โครงหมูเฮาเปื่อยได้ตี้แล้วก็เอาบ่าหนุนตี้เฮาซอยไว้ใส่ลงไปได้เลยครับ ขั้นต๋อนนี้ก็ยังบ่ต้องเติมน้ำเตื้อเน่อ รอบ่าหนุนเปื่อยได้ตี้แล้วมันก็จะยุบแหม จากนั้นก็ใส่บ่าเขือส้มลงไปต่อกั๋นได้เลยครับ ส่วนปรุงรสผมก็จะมีน้ำป๋าห้า น้ำป๋า อันนี้ก็กะๆ กั๋นเอาเน่อ ปิดท้ายใส่ผงชูรสก็จบแล้ว ลำบ่ลำนี่ผ่อจากสีเอาเต๊อะ ตึงเหมาะขนาด สุดท้ายเฮาก็จะเอาผักแคตี้เฮาเด็ดใส่ลงไป ต๋ามด้วยผักละ สองผักนี้บ่ดีลืมใส่ลงไปตวยเน่อ ภาคหลังนี้ก็มีดราม่าว่ากับข้าวเหนือหวาน ตั้งแต่เยียะอาหารเหนือมา 5 ปี๋ ผมยังบ่เกยเอาน้ำต๋าลใส่กับข้าวเมืองเลย อันนี้ก็บ่ฮู้ว่าคนตี้เกยกิ๋นไปจิมตี้ไหนมา แล้วจะบอกว่ากับข้าวบ้านเฮาตึงบ่จืดเน่อ หลักๆ กับข้าวบ้านเฮาจะออกไปตางเก็มเผ็ดเลยครับ ใผบ่เจื้อก็ลองมาเป๋นใป๊เหนือเขยเหนือผ่อ